거실은 시원한데 방에 들어가면 다시 후끈한 집이라면 이번에는 투인원으로 가는 게 맞습니다. 삼성 무풍 에어컨 AF70F19D1 LRS 프리미엄 블루 모델이 거실 스탠드 19평형에 방 벽걸이 6평형 구성으로 나왔습니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 여름에 에어컨 하나만 틀어두면 거실은 버틸만한데 방은 또 따로 덥습니다. 이 모델은 거실과 방을 같이 잡는 구성이라 집 안에서 시원한 자리 찾아다니는 느낌을 확 줄여줄 수 있습니다. 노풍 냉방이라 밤에 직바람 맞고 깨는 부담도 줄이고 삼성 투인원 구성이라 여름 전 집 냉방을 한 번에 맞추기 좋습니다. 정상가는 349만원대인데 지금 무려 92만 2천원 할인된 257만원대에 구매할 수 있습니다. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 남들보다 92만 2천원 아낄 수 있는 기회. 게다가 기본 설치비 포함 구성이라 에어컨 살 때 제일 신경 쓰이는 설치 부담까지 같이 확인해볼 수 있습니다. 거실만 시원한 여름 말고 방까지 같이 시원한 여름을 원한다면 이 구성은 그냥 지나치기 아깝습니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.